สบายดีตอนบ่ายนะทุกคน เอ้ย มันไม่ใช่ตอนบ่าย ตอนสิเที่ยงเนาะพี่น้อง เพื่อสิพามาเบิ่งนักเรียนเขาเจ้ากำลังเตรียมสิฟ้อนกับวงหมอลำเรื่องทุกคนพุ้น มื้อนี้เป็นมื้อบุญบ้านเกิดบ่าวเอื้อเองเนาะทุกคน อยู่นะเฮือนบ่าวจิ้วนี่แหละพี่น้องเนาะ พุ้น ร้านขายเครื่องขายของเขาเจ้ากำลังลง เบิ่งอยู่หั่นบ่นิว เฮ็ดอีหยังล่ะ เออ ขอเสียงตบมือชมเชยแหน่ อันนี้เป็นนักเรียนอยู่ในบ้านเนาะทุกคน เอานักเรียนมาฟ้อน อันนี้มาเบิ่งเขาหาบข้าวนี่เห็นไหม เบิ่งอันนี้แหละ เนี่ยเขาหาบข้าวนะ มาเบิ่งได้ไหม คนบ่หลายแล้วเนาะ คงได้มาแบบฟ้อนตอนเช้า จริงๆมันต้องตอนบ่าย ทางแต่ละแยะอีกแล้ว สัญญาณบ่มี สัญญาณบ่มี แต่ว่า ไปทุกคน หลังจากที่ว่าเบิ่งเขาเจ้าฟ้อนแล้ว แล้วก็สิพาทุกคนมาเบิ่งหมอลำเรื่อง เขาเจ้ากำลังเตรียมตั้งวงเวทีเนาะ มาเด้อ เชิญชวนทุกคนมาเล่นบุญบ้านบ่าวเอื้อนะทุกคน เขาเจ้า อี๊ด เนาะ มาร่วมในงานเพื่อมีสีสันบรรยากาศเบิกบาน เอามาแล้วทั้งสองท่านนะ เชิญเนาะ เขาเจ้ากำลังเริ่มตั้งเวที ถือว่าวงนี้เป็นวงที่บ่เคยได้ยินชื่อเสียงเรียงนามเพิ่นเนาะ ก็ จะม่วนอยู่ติบ่ บ่ฮู้คือกันเนาะพี่น้องเนาะ ก็บ่น้อย ก็บ่ใหญ่ กันน้อย ๆ โอกาสมาแสดงศิลปะวรรณคดีให้แก่พ่อแม่อ้ายน้องเขาก็มาเป็น อันนี้เขาเจ้าก็นอนเฝ้าทางนี้ เพราะว่าเดิ่นวัดนี่เป็นเดิ่นที่ เป็นเดิ่นที่ซื้อออกมา เอ้ย เขาเจ้าถวายใหม่เนาะ ในการมอบของขวัญ ถวายให้แก่วัด ก็หลายเติบอยู่ทุกคน เลขาภาคบ้าน นายบ้านนาบวก คือท่านเต็งเนาะ ตรงนี้ก็ร้านขายเครื่องขายของ ขายเสื้อผ้า โป่ง สไลเดอร์ รางวัลของขวัญก็บ่หลายปานใดดอกพี่น้อง วางไว้ล่างนี่แหละเนาะ ของขวัญที่จะมอบต่อไปนี้แทนจากน้ำใจของพี่น้องชาวนาเพื่อจะเอามอบให้แก่เรารวมก็คือเนาะบรรดาลูกหลานนักเรียนของเรา คนเป็นตัวแทน คนบ่ทันหลายนั่นน่ะ จะมาแลงหลาย โรงเรียนทั้งสองแห่งเนาะ ประถมนาเพื่อ ก็คือประถมต้นนาเพื่อของเรา ขอบใจหลายๆ ตักไข่นะใช้เดี๋ยวนี้นะ ในไส จะไปตักอยู่ไส เอานั่นตักในหม่อง มูลค่าบ่หลายปานใดดอกพี่น้องเนาะ 1 ล้านกีบพี่น้องเนาะ ขอบใจเด้อ ปากโป่ง มีหยัง นี่แหละพี่น้องเอ้ย มาย่อมมาแนม เมือนั่งถ่ากับนางตุ้ยดีกว่านี่พี่น้อง มันบ่มีหยัง มันยังแดดอยู่ คนก็บ่ทันได้เลาะหลาย ร้านขายเครื่องก็บ่ทันลงหลายซ้ำ กว้างอยู่แล้วทุกคน เวทีเพิ่นตั้งพอดี ก็มัน เดิ่นซื้อ เดิ่นเขาเจ้าซื้อแล้วถวายออก เขาเจ้าก็จ้างหมอลำเรื่องให้บนบ้านพอดี เจ้าก็ได้ เจ้าละ 20 บาทกินอยู่ กินจ้ะ กิน กำลังเริ่มแห่พี่น้อง เอาบุญเด้อทุกคน บุญบ้านเฮา บ้านนาบัว กำลังเริ่มแห่ แห่ผ้าป่าสามัคคีพี่น้อง อันนี้ยาคูแดงที่บ่าวเอื้อเคยจัดงานบวชให้เพิ่น เพิ่นก็มาเนาะทุกคน เอาเฮ้ย โตคือบ่เข้าคู่ โตอุ้มคันบักเบ่งคือบ่เข้าคู่นำเขา นี่แต่เด็กน้อย คนก็หลายอยู่นะทุกคน แต่ว่าเด็กน้อยหลาย เพราะว่าเขาเจ้าถ่าเก็บเหรียญ เบิดแล้วพี่น้อง แต่ประมาณนี้แหละพี่น้อง งานบุญก็ได้ เดี๋ยวมื้อแลงก็มีหมอลำเรื่องในการครบงาน ไปแล้วเนาะพี่น้องเนาะ เดี๋ยวเฮาก็สิไปส่องเบิ่งหมอลำเรื่องก่อนว่าฮอดไสอะไรยังไง อมแล้วทุกคน มื้อแลงเจอกันอยู่หน้าเวทีเด้อ เบิดสุผู้สุคน เดี๋ยวเอื้อยก็สิขึ้นปากซ่องอีกทีหนึ่ง หมอลำเรื่องกับสีทองบันเทิงศิลป์พี่น้องเนาะ วงนี้อ่ะบ่ค่อยได้ยินปานใด อ่ะ ประมาณนี้แหละ